สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันยามเช้าๆ ของวันที่ 29 2026 พี่น้อง วันที่ 29 เดือนพฤษภาคม 2026 บรรยากาศยามเช้าๆ เบิ่งแหน่พ่อแม่พี่น้อง เบิ่งซอยกันแหน่ มันสิพอนาอยู่บ่นี่ กล้าปีนี้ห่างขนาดเลย ส่ำนาหว่าน อันนี้คือกล้าเด้อพี่น้องเอ้ย ตะกร้า ห่างอีหลีลอ เลี้ยวไปเห็นแต่ดิน ส่ำนาหว่านเลย มันสิพอนาอยู่บ่ ขนาดเขยหล่าหว่านใส่หลาย หว่านใส่หลายอีหลีลอ ตอนหว่านเมล็ดมันลงนะเนาะ หว่านเม็ดข้าวลงนะ บัดออกเพราะว่าห่างอีหลีลอ อ้าวโต ปีนี้ เบิ่งเป็นตะกร้าบ่พอนา ห่าง ห่าง ที่ได้หว่านใส่นะ หว่านใส่หลายหลายหลายอีหลีลอนะ สงสัยมันเป็นนำอากาศเนาะพี่น้องเนาะ อากาศมันร้อนเกิน ข้าวมันก็เลยบ่ค่อยอยากออก เพราะว่าอากาศนี่ร้อน ร้อน ร้อนอีหลีลอ แต่ละมื้อ แดดเป็นแดด ข้าวมันก็เลยบ่อยากออกปานใด นี่คันใดคือ ทางนี้นะคือนี่เนาะ นี่คันใดแบบทางนี้นะ คือ อันนี้ตี้ เลี้ยวไปโลด บ่เห็นฮอดข้าวซะวะ มีแต่หญ้า มีแต่ดิน หว่านเด้ หว่านถี่อีหลีลอ ปลาข้าวออกมาห่างขนาด อากาศร้อนเฮ็ดแล้วพี่น้องเอ้ย ข้าวก็บ่ออกพอปานใด กะบ่พอนาคักๆ มื้อนี้นี่ เม็ดข้าวนะเต็มอยู่ มันบ่ออก เม็ดข้าวรับทราบเลย มันบ่ยอมออกนะ บ่แม่นว่าสิหว่านใส่บ่หลายพุ้น เต็ม จักมันเป็นแนวใดเนาะปีนี้เนาะ เหลียวเบิ่งก็เม็ดข้าวนะ รับทราบอยู่ ถ้าแม่นมันออกหมดนะ มันก็พอดีงาม คือแต่เฮาหว่านแต่ละเทื่อเนาะ อันนี้ออกบ่หมด ก็เฮานาหว่านอีกพี่น้อง นาหว่านยังบ่ได้ห่างปานนี้ อันนี้ห่างอีหลีลอ ไฮ่นี่คือกว่าหมู่ ที่ออกงาม ออกงามกว่าหมู่ไฮ่นี่ ขียวงามกว่าหมู่ไฮ่นี่ ตื่นมายามเช้าๆ แต่ละมื้อก็สิเป็นมืดฝน มืดฟ้ามืดฝน แต่พอสายๆ ไปแล้วก็แดดออกแล้วบาดนี้ ตกคู่มื้อฝนก็ได้ หากบ่เห็นน้ำจักมื้อ ขนาดไฮ่นี่ว่าไคกว่าหมู่ก็ยังห่าง โอ้ มีแต่ห่าง มีแต่ไฮ่ มีแต่ไฮ่ห่างๆ กะ 10 ตา คันมันออกปกติ พอดีนา บางทีกะเหลือ แต่ปีนี้มันสิได้ตกใหม่ สิได้ตกเพิ่มอีกประมาณ 5-6 ตาพู้นแหละ จึงสิพอนา คันแม่นว่าฮุบจากตาหนึ่งไปใส่ตาหนึ่งให้มันพอดีนี่สิได้อยู่ประมาณ 3 ตา 4 ตาเนาะ ทั้งหมดนี่ คันเป็นตาเดียว ฮุบให้มันเป็นตาแบบเต็มๆ อังกะดออะเลียรอ เริ่มยาวเลย กะอาทิตย์หนึ่ง เสียดายแต่มันห่างเนาะ ปีหน้าสิหว่านถี่ๆ กว่านี้อีก บางทีก็หว่านถี่ กำลังปีก็บ่แล้ว บ่เกิดอะเลียรอได้กะถี่ เพราะมันเป็นนำสภาพอากาศ ปีนี้อากาศมันร้อน ข้าวก็เลยเกิดบ่งามเนาะ เคยลาว่า แต่ละไฮ่ โอ้ย เดี๋ยวหาข้าวก็บ่มี เกินไปอีหลี โพดอะเลียรอ อันเขา อันสิเป็นขาวๆ นั่น เป็นเม็ดข้าวที่มันเน่า เป็นขาวๆ เต็มเลย เม็ดข้าวเน่า ปีแรกนี่ก็ตกข้าวเจ้าสองไฮ่ ไฮ่นี่กับไฮ่นี่ ปีนี้คิดว่ามันสิเอางามตกไฮ่เดียว มันสิพออยู่บ่ 10 11 ไฮ่นี่เนาะ ปีนี้ตกไฮ่เดียวเลย แต่ข้าวเจ้านี่พัด หม่องออกก็ออกอะ เป็นดอน หม่องงามก็งาม หม่องบ่ออกก็บ่ออกคือกัน เป็นดอนเลย แต่หม่องออกก็ถี่เติบ ไฮ่นี่ผัดห่าง ผมก็ออกก็มีนะ จักแนวใดเนาะ มันเป็นกล้าสองซ้ำ สองซ้ำ สามซ้ำเลย มันก็แตกก็มี ตัวยาวแล้วก็มี แปลกอีหลี กล้าก็ได้ ออกบ่พร้อมกัน ตกมา ตกมา สิได้ตกกล้าเพิ่ม ดังคะลึง คะลึง คะลึง แต่ละมื้อ มีแต่มืดกับมืด ยังบ่จากมาจักเทื่อเนาะ คลิปนี้ก็ลาก่อนเด้อพ่อแม่พี่น้อง ขอบคุณ ขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์เป็นกำลังใจให้เคยหลาเด้อ พ้อกันใหม่คลิปหน้า สบายดี